లిఫ్ట్లో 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 వెళ్దామా? లిఫ్ట్లో వెళ్దాం రా. సరేరా, పెడతారు అనుకుంటా, డెవలప్ చేస్తున్నారు. ఇక్కడ ఇదేదో టైం పట్టేటట్టుందే. అవును, టైం పట్టింది. ఆడికి వెళ్ళడం బెస్ట్. ఇది హెవీ లగేజ్తో ఉంది. ఇటు వెళ్దాం లేరా. ఒకటి, రెండు, మూడు, ఇదే పక్కదేగా. కింద ముందుకు వెళ్దాం. ముందే ఉన్నాయి ఇక. ఇటు ఇటు మూడుకి ఎటు. ఓకే, ఇటు రాట్లేరా. అరా, ఇది లెఫ్ట్ ఏమో రెండు, రైట్ ఏమో మూడు, అట్లా ఇచ్చా. ఇంకా కాల పని. అది కూడా ఫుల్గానే ఉన్నారుగా. రా, మనం చాలా దూరం వెళ్ళాలి.
से आने वाली गुडूर जंक्शन के रास्ते लेफ्ट हैंड फ्रंट को जाने वाली गाड़ी उसी समय में प्लेटफॉर्म नंबर 3 पर आने वाली है। జనరల్ అంటే బాగా వెళ్తుందిలే ముందుకి, చాలా వెళ్ళాలి. General compartment, 20th general compartment, 21st general compartment, 22nd general compartment, 23rd general compartment, 24th general compartment, 25th SLR disabled portion. నెల్లూరు దాకా కిందే ఉంటుంది. పైకి ఏంటంటే బస్సెస్ ఏమో బాగా కాస్ట్ ఎక్కువైపోయేది. ఎక్కగలమా? ఉంది కదా ఒక సీటు ఇద్దరికి ఉంది. బస్కి వెళ్దామంటావా? ఒంగోలు నుంచి ఎంత టైం పట్టిద్దో కానీ వెళ్ళలేం కదా. ఉండవు ఏం మరి. మనకు బిషప్తో ఎంతసేపు ఉంటుంది టైము? అదే అటైతే 10ంటికి అనుకున్నది. మనం 10ంటికి అనుకున్నాం అనుకో. ఇప్పుడు వెళ్తాం దీనికి. దానికి మధ్యాహ్నం 1 గంట అయినా మాట్లాడేసి మళ్ళీ రావచ్చు వెంటనే. 4:30 5ంటికి కదా. ఫుల్లీ ప్యాక్డ్, మామూలు ప్యాక్డ్ కాదు. ఇక ఏడవ చోట నుంచోవాలిగా ముందు. అందుకోసం అని చెప్పేసి మన ఈ క్యాన్సిల్ చేస్తే ఒక 100 రూపాయలు అని ఇస్తారు. లేదా క్యాన్సిల్ చేస్తే టికెట్ క్యాన్సిల్కి 60 రూపాయలు అనుకుంటా. చూద్దాం ఎంత ఇది అయిద్దాం, ఎంత వస్తాయో. మరి ఎంత ఇదిగా ఉంటుంది అనుకోలేదు. అంతా ఖాళీ అయిపోయింది స్టేషన్ కూడా.
స్టేషన్ కూడా అంతా ఖాళీ అయిపోయింది. ఈ పినాకినీకే ఉన్నట్టున్నారు మొత్తం అంతా. అద్భుతం చెందిన